అందరికి అంకాలమ్మ తల్లి దీవెనలమ్మ. చాలా మంచి రోజు అని ప్రతి ఒక్కరి పేరు మీద ప్రతి ఒక్క విషయానికి పూజ చేశాను. చూడండి అమ్మ, మీరు ఊరూరైతే అన్నీ పంపారు, అవన్నీ కూడా అమ్మవారికి అలంకరించాను. చూడండి అమ్మ, తామర గింజలు మాల కాదు, కిరీటం కాదు, చీరలు మీరు చెప్పినట్టండి అమ్మవారిని ఇక్కడ పెట్టాను, వడిబియ్యం కట్టాను, ఉయ్యాలు కట్టాను. చూడండి అమ్మ, పిల్లలు బాగా చదువుకోవాలా, మంచిగా ఉద్యోగాలు రావాలి, అన్నీ జలని చూడు సరస్వతి అమ్మను ఉయ్యాల్లో వేశాను. ఇక్కడ అమ్మవారిని వేశాను, అంటే సంతానం ఇవ్వాలని. ఇక్కడ చూడండి అమ్మ, కోయట్ నుంచి చాందిని గారు పంపారు కదా, తృప్తిగా ఉంటుంది ఆమెకు కూడా. నా అమ్మవారిని కూడా ఇది కోయట్ నుంచి పంపించిందమ్మా చాందిని గారు, అందుకని ఉయ్యాల్లో వేశానమ్మా. చూడండి, ఆదివారం కడితే ఎవరన్నా వచ్చి ఇక్కడికి ఊపుతారమ్మా. ఇలానే చాలా మంచి జరుగుతుంది. సంతానం లేని వాళ్ళకి సంతానం కలుగుతుంది, ఇచ్చిన వాళ్ళకి చాలా మంచి జరుగుతుందమ్మా. సంతానం ఇచ్చిన వాళ్ళకి తల్లి బిడ్డలు కూడా క్షేమంగా ఉంటారు. చాలా అంటే చాలా సత్యమైన తల్లి. చూడండి అమ్మ.